เสาร์วันที่ 29 แม่ย่าบ่ฮู้เด้ว่าข้อยสิเมือบ้าน ทุกอย่างก็เป็นคือเก่า คือแต่ละมื้อที่ลาวเคยเฮ็ดกับข้าวกับปลามาส่ง ลาวก็ยังเฮ็ดอยู่คือเก่า มื้อนี้ข้อยสิพาไปเบิ่งว่ามื้อนี้ลาวเฮ็ดอิหยังมาส่งข้อยแหน่ มื้อนี้ก็สิมีแกงเห็ดถ้วยบักใหญ่พู้นน่ะพี่น้อง แกงเห็ดก็ได้ แล้วก็แกงหน่อไม้ แล้วก็มีข้าวเหนียวทุเรียน นี่สิกินอ้อยกินอิงบ่ได้เด้พี่น้อง ฟ้าวไปหาเงินหาคำ จำได้คลิปที่แล้วนี่ข้อยลงว่าแม่ย่าข้อยไปซื้อเห็ดอยู่ตลาดน้ำตกธารทิพย์ธารทองน่ะพี่น้อง นั่นล่ะ ลาวเอามาแกงให้สู่กิน อยู่หั่นก็สิมีของป่าหลากหลายเนาะ ผู้ใดอยากได้ของป่าก็ไปซื้อหั่นได้เลย นี่ลาวก็แกงหน่อไม้มาให้เต็มถ้วยเห็ดบ่โล ถามว่าข้อยกินเบิดบ่พี่น้อง ข้อยก็กินบ่เบิดเด้ เพราะว่ามื้อนี้ข้อยฟ้าวพี่น้อง ของข้อยน่ะก็สวยสู่มื้อ กินไปเบิ่งเวลาไป สิพ้อลูกค้าบ่น้อ สิทันลูกค้าบ่น้อ อยู่นั่นล่ะ กินกับข้าวแล้ว แล้วก็สิต่อด้วยของหวานเด้ บัดนี้เบิ่งดูล่ะพี่น้อง อันนี้ก็จะเป็นข้าวเหนียวทุเรียน เบิ่งข้าวเหนียวทุเรียนดูพี่น้อง แม่ย่าข้อยเพิ่นสิบ่แพงเครื่องเด้พี่น้อง เบิ่งดูล่ะ สวดโมโลอยู่เป็นชิ้นเป็นชิ้นเลย ทุเรียนยังเป็นต่อนเป็นต่อนอยู่น่ะพี่น้อง มื้อนี้ข้อยนี่โคตรอิ่มเลย คือแบบข้าวเหนียวทุเรียนน่ะตบท้ายเป็นอิหยังที่ข้อยกินหลายที่สุดเลย โอ้ย ห่วงเรื่องน้ำหนักเลยบาดเทื่อนี้ เจ้าเบิ่งดู สิให้ข้อยจ่อยได้จั่งใด แม่ย่าเฮ็ดกับข้าวอยู่ซุมื้อซุเว็น เฮ็ดกับข้าวก็มีแต่อันแซ่บๆ กินแล้วแล้วก็ฟ้าวย่างลงไปเอารถเมือบ้านเด้ บัดนี้เหลียวไปเห็นรถสามล้อ รถสามล้อนี่พ่อปู่ข้อยเป็นหยังคือซื้อมาเก็บไว้ แต่กี้ยากจนเนาะ ลาวก็ใช้รถสามล้อเครื่องนี่ล่ะทำมาหากิน ของเก่าของเศษขาย จนว่าซุมื้อนี้ที่ทุกเจ้าเห็นอยู่นี่ล่ะค่ะ ข้อยมาฮอดบ้านแล้วข้อยไปเห็นเขาเจ้าทอดกล้วย ข้อยก็ได้ซื้อซอยเพิ่น เจ้าบอกไปเบิ่งเห็ด ไปเบิ่งเห็ดว่าซั่น ข้อยก็ย่างไปเบิ่งพี่น้อง สะออนสะออน เอาคลิปมาแหมหลายแท้หลายว่า หยุดยาวอะนะ น้องตั้งใจเพิ่นก็เลยอยากมาเล่นกับยาย มาอยู่กับยาย มาเล่นอยู่บ้านพี่ต้นอ้อปอแก้ว กับอันพี่น้องฝรั่งน้อย เพิ่นเห็นสาวผู้งามบ่ได้เด้ ยิ้มน้อยยิ้มใหญ่อยู่หั่นล่ะ กะเดียกะดอ